মানে তুই ভিসা ক্যান্সেল গরি দে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। অনরা দেখতে লাইগ্গুন, আঁর ফাশে উগ্গা মানুষ আছে, ওর নাম অইলদে মোহাম্মদ মানিক, হালাইহাটর। ওর আঁই এক্কান ভিসা বাইর গইজ্জি কাতারর, 30 তারিখ ওর ভিসা কমপ্লিট অইয়্যে। এহন ও ভিসা গছি টছি লইয়্যে, লঅনর ফরে এহন ও অইন্য ভিসায় 2 তারিখ কিয়ারে ন হইয়েরে মানে আঁরার লয় দেহা সাক্ষাৎ ন গরি ও অইন্য জাগাত গেইয়্যে গই, মানে মরক্কো গেইয়্যে গই, অইন্য ভিসা লইয়েরে। এহন আঁরার ইন্দি এক্কান হতি অই গেইয়্যে গই, ও এত্তুন আঁরারে এক্কান রেকর্ড ফাটাইয়্যে ভয়েস, ইয়ান উনন অনরা। বাবা, মানুষ অ্যাক্সিডেন্ট ন অয় নি, এক্কান বুঝাই হবি দে রে, অ্যাক্সিডেন্ট অইয়্যে, এক্কান যহন এক্কান অ্যাক্সিডেন্ট অইয়্যে, ইয়ান হবি দে রে বুঝাই। ইতে তো তোরও চাই ন থাকে, আঁরও চাই ন থাকে। মানুষ বেল্লা হামত যাদ্দে, এল্লা দুর্ঘটনা অইয়্যে, দুর্ঘটনায় মানে ও বেশি আহত অইয়্যে, এহন যাইতে তো ন মনে অয়, মানে তুই ভিসা ক্যান্সেল গরি দে। বাস, এদ্দুর হবি। এলদি চাইলে মানে থানা পুলিশ গরিয়েরে এলদি মেম্বার চেয়ারম্যানর হাছে যাইয়েরে মানে সমাধান গরিত ফাইত্তাম। এহন ও তো দেশত নাই, ন থাকনর হারনে আঁত্তু আজিয়ে নিউজ ইবা গরন ফরের। মানে এই সমস্ত প্রতারক। আজিয়ে ও আঁরে 2 মাস লতিক মানে ঠিকতো ন দে, মানে ভিসার লাই, ভিসার লাই, ভিসা অনর ফরে ও অইন্য ভিসায় গেইয়্যে গই। যঅনর ফরে আজিয়ে আঁর এলদি ইন্দিও বিরাট ধরনর হতি অইয়্যে, মানে হতি অইয়্যে দে কিরকম, মানে আঁই এহন দেশত আছি, আর যাইত ফারি ন এরকম আঁর হনো বিশ্বাস নাই, কিল্লা আঁরার ইন মালিকানা ভিসা, মানে ওর কাতারর ভিসা, এহন ওরে আঁই যেত্তে মানুষ নিদিত ন ফারি, ওর লয় যেত্তে আঁই চিটিং গরি, এহন আঁরেও ক্যান্সেল গরি দিত ফারে। তো এহন এইরকম প্রতারকত্তুন, এইরকম চিটিংঅত্তুন, মানে আগে এলদি নয় পাসপোর্ট জব্দ গরন দরহার, আর নয় টিয়া অইলদি জব্দ গরন, নয় এরকম অইলদি স্টাম্প গরিয়েরে মানে তারার লয় এক্কান গিয়া গরন দরহার। কিন্তু আজিয়ে আঁরার বেশি হতি অইয়্যে, মানে সারা দেশর মানুষরে জানাইর, মানে এরকম প্রতারকত্তুন বাঁচার জন্য। আর অইলদি, আর ও যদি হনো সমত আইয়্যে, তইলে আঁরা এক্কান মানে সমাধানত যাইয়ুম, আইনগত ব্যবস্থাত যাইয়ুম।